गुड आफ्टरनून स्टूडेंट्स, स्टूडेंट्स गुड आफ्टरनून, आर यू हियरिंग माय वॉइस? गुड आफ्टरनून सर। गुड आफ्टरनून, वॉइस వినిపిస్తుందా? వినిపిస్తుంది సార్. ఓకే, సో ఇక రోజు మనం చెప్పుకునేటటువంటిది ఏదైతే మనం క్లాస్లోకి వెళ్ళటానికంటే ముందే ఒకసారి మీ వీడియోస్ అన్మ్యూట్ చేస్తే క్లాస్లోకి వెళ్ళిపోదాం. Please, students, all of you unmute your videos once, then we'll move to today's concept. Please, everyone, unmute yourself, your videos once. Naveen. ప్రతిభ, నందిని, నవీన, ఒకసారి అన్మ్యూట్ చేసుకోండి. మీ వీడియోస్ ఒకసారి అన్మ్యూట్ చేసుకోండి. నవీన్, నవీన్ బాణాల, are you there? Yeah, right. So మనం క్లాస్లోకి వెళ్ళటానికంటే ముందే ఒకసారి చూద్దాం లాస్ట్ క్లాస్లో మనం చెప్పుకున్నటువంటి అంశాలు. ఓకే, కెన్ యూ గివ్ మీ వన్ ఆర్ టూ పాయింట్స్ వాట్ వీ డిస్కస్డ్ ఇన్ అవర్ లాస్ట్ క్లాస్? లాస్ట్ క్లాస్లో ఏం చెప్పుకున్నాం ఒక రెండు పాయింట్లు చెప్పండి. About Mesopotamian civilization. Very introduction. Good. General, yes. Introduction. Yes, yes, right. So we are in the Mesopotamian civilization as a part of our syllabus, paper 4, ancient civilizations. Mesopotamian civilization is a second, comes under the second module. Okay. So according to the syllabus, it is in the first module because we already covered the last module about Indus Valley and Chinese, and now we are in the second module, right? So second module is the Mesopotamian civilization. Okay, so in the last class we have a general introduction on the Mesopotamian civilization regarding its location, geographical location, and political aspects. In the political aspects, we had a glance over the various dynasties which ruled the Mesopotamia, ancient Mesopotamia, like the Sumer, Akkadians, Assyrians. Likewise, nearly 4 to 5 dynasties which ruled Chaldeans, like Chaldeans. Okay, so and within the political aspects, we covered the important kings, rulers who ruled ancient Mesopotamia. And apart from that, we also covered certain things regarding the social conditions, basically the structure of the society, how the society is divided, and any divisions you find in this civilization. Okay, so we had a 3 to 4 divisions in the Mesopotamian civilization, and upper divisions had certain privileges, and lower divisions which are like slaves and certain servants who serve the upper class in the Mesopotamian civilization. Okay, so apart from that, we are also covered certain economical aspects and religious aspects, and also finally had a glance over
scientific contributions. Okay, so these are the things we covered in the last class. Now today we are going to see the same civilization, the Mesopotamian civilization, with a detailed manner. Okay, so first of all we'll start with the geographical location, and then we'll move to the political conditions. Okay, so before going to these concepts, I have to share my screen. Students, are you getting my screen? Yes, sir. Yeah, right. Okay, so like the other civilizations, like when you see the ancient China or Indus Valley and Egyptian civilization, every civilization which is flourished on the banks of various rivers. Okay, so when you see the ancient China, you find the Oyango, Yangtze like rivers, and Indus Valley civilization is like a Indus River and its tributaries. And when you see the Egyptian civilization, you which is flourished on the banks of River Nile. Okay, so likewise the Mesopotamian civilization also, which flourished on the banks of the two rivers, nothing but the Tigris and Euphrates. Okay, so these two rivers, basically Euphrates and Tigris, which are the both two rivers which flourished, which emerged in the southern part of Mesopotamia, basically we called with the name of the Babylonian. Okay, so the southern part of Mesopotamia, we call it as the Babylonian. Okay, so these Euphrates and Tigris, both rivers were emerging in the Babylonian and flowing towards the northern part of Mesopotamia up to the Zagros Mountains. Okay, so you are well known that this Mesopotamian civilization, which is a great civilization, which flourished in between the two important locations, like in between the Mediterranean Sea and Persian Gulf. Okay, so where this I will show you this location. You are watching the screen, which is on the one side the Persian Gulf, on the other side it's a Mediterranean Sea. And where the two important rivers which are flowing, one is Euphrates and next one is the Tigris River. Which emerged in the southern part and just flowing towards the north. And on the northernmost part, you are northeastern part, you are watching a Zagros Mountains here. Okay, so here and on the southern part it is the Arabian Desert, and which is northern part the Zagros Mountains, and northeastern it is the Antitaurus Mountains, right? So Antitaurus Mountains. Okay, like this Mesopotamia, which is covered with certain geographical borders. Okay, so on both sides have water bodies, and on other two sides which is covering with landmass. Okay, so what is on the Arabian Sea on one side, Arabian Desert on one side, and another side it's a mountain and plateau region. Okay, so this is Mesopotamian civilization had certain variant climate basically. Okay, so here basically this created this Mesopotamian people had a strongest and physically fit bodies. Okay, so ఇక్కడ జనరల్గా అంటే మెస్టోమియా తొలి చరిత్రలో ప్రజలు శారీరకంగా సైనికంగా బలమైనటువంటి వ్యక్తులుగా ఉన్నటువంటి పరిస్థితి మనం చూడొచ్చు. అట్లనే బలహీనులైనటువంటి వాళ్ళని, అంటే బలహీనులని
ఓడించటం అనేటటువంటిది ఈ మెసపటోమియాలో కనిపించినటువంటి మరొక అంశం. ఓకే, సో ఇక్కడ మనకి ఒక 5 రకాలైనటువంటి వంశాల పాలన మనకు కనిపిస్తుంది. ఏదైతే సుమేరియన్ అనేటటువంటి ఒక జాతి పాలించడం మొదటి, ఇది మొట్టమొదటి వంశ పాలనగా చెప్పుకోవచ్చు. సుమేరియన్ల తర్వాత ఏదైతే అకడియన్లు అనేటటువంటి వాళ్ళు పాలించారు, తర్వాత అమురైట్లు అనేటటువంటి వాళ్ళు పాలించారు, తర్వాత అసీరియన్లు పాలించారు, తర్వాత చాల్దియన్లు పాలించారు. ఇట్లా 5 రకాలైనటువంటి వంశాలు మీరు ఇక్కడ చూస్తారు. సో ఆ వంశాల్లో జనరల్గా చెప్పుకున్నట్లయితే ఒక బలవంతమైనటువంటి ఒక సౌష్ఠవం, శరీర సౌష్ఠవం కలిగినటువంటి వ్యక్తులుగా, ఫిజికల్లీ ఫిట్గా ఉన్నటువంటి వ్యక్తులుగా మనం ఇక్కడ చూడొచ్చు అన్నమాట. ఓకే, సో ఇక జాగ్రఫీ చూసినట్లయితే, అంటే జాగ్రఫికల్ లొకేషన్ మనం మాట్లాడుకున్నట్లయితే, మోస్ట్లీ డ్రై డిజర్ట్ క్లైమేట్. ఓకే, సో జనరల్గా మీకు సౌత్ వెస్ట్ ఏషియాలో చూసినట్లయితే, ఏదైతే మిడిల్ ఈస్ట్గా చెప్పుకునేటటువంటిది, ఇక్కడ మోస్ట్లీ డ్రై డిజర్ట్ క్లైమేట్ యు ఫైండ్ ఎక్సెప్ట్ ఇన్ రీజన్ బిట్వీన్ ద టైగ్రీస్ అండ్ యూఫ్రటీస్ రివర్స్. ఓకే, సో ఒక ఈ ప్రాంతంలో తప్ప, అంటే మెసపటోమియా రీజన్లో తప్ప, మ్యాక్సిమం అంతా కూడా ఒక డ్రై డిజర్ట్ కలిగినటువంటి ప్రాంతం అన్నమాట. ఒక ఇక్కడ టైగ్రీస్ యూఫ్రటీస్ రివర్స్ ఫ్లో కావటం వల్ల మాత్రమే సరైనటువంటి క్లైమేటిక్ రీజన్ కలిగి ఉంటుంది అన్నమాట. ఓకే, సో వాటర్ ఫెసిలిటీస్ సరిగా ఉండటం, అట్లానే ఇంకా అక్కడ ఉన్నటువంటి ఏదైతే సాయిల్ కూడా కాస్త అలివియల్ సాయిల్గా ఉండటం, అక్కడ కొన్ని ఏదైతే పంటలకి అనుకూలమైనటువంటి పరిస్థితి మనకి కనిపిస్తూ ఉంటుంది ఈ మెసపటోమియా రీజియన్లో. ఓకే, సో ఏ ఫ్లాట్ ప్లెయిన్ నోన్ యాజ్ ద మెసపటోమియా లైస్ బిట్వీన్ ద టూ రివర్స్. ఓకే, సో ఇక్కడ ఒక ప్లెయిన్ రీజియన్ మనకు కనిపిస్తుంది. సో ఏదైతే ఈ రెండు యూఫ్రటీస్ టైగ్రీస్ రివర్ల మధ్య ఉన్నటువంటి ప్రాంతం, సో ఇట్ ఈస్ కాల్డ్ యాజ్ ఏ ఫెర్టైల్ క్రిసెంట్. ఓకే, బికాస్ ఇట్స్ హ్యావ్ ఏ రిచ్ సాయిల్. ఓకే, సో అక్కడ ఒక అలివియల్ సాయిల్ ఏర్పడింది కాబట్టి ఆ అలివియల్ సాయిల్ని మనం మీకు కనిపిస్తుంది ఫెర్టైల్ క్రిసెంట్ అనేటటువంటిది, ఏదైతే మనం నెక్స్ట్ స్క్రీన్లో చూస్తాం. సో ఇది ఒక అర్ధచంద్రాకృతి కలిగినటువంటి ఒక ప్రాంతంగా మనం మాట్లాడుకోవచ్చు. సో ఇక్కడ ఒక ఏదైతే సారవంతమైనటువంటి నేల, అన్ని పంటలకి కూడా అనుకూలమైనటువంటి ఒక నేల ఇక్కడ కనిపిస్తూ ఉంటుంది. కాబట్టి మనం మెసపటోమియాని ఫెర్టైల్ క్రిసెంట్గా పిలుస్తాము, సుమేరియన్ నాగరికతగా పిలుస్తాము, అట్లనే బాబిలోనియన్ నాగరికతగా పిలుస్తాము, అట్లనే అరబ్బుల దీవిగా కూడా పిలుస్తాము. ఇట్లా రకరకాలైనటువంటి పేర్లు ఈ మెసపటోమియా నాగరికతకి మనం కల్పిస్తూ ఉంటాయి. ఓకే, సో ఇంకా ఇదే నాగరికతలో మనం చూసుకున్నట్లయితే, అంటే మనం ఆల్రెడీ లాస్ట్ క్లాస్లో మాట్లాడుకున్నాం, ఏదైతే సిటీ స్టేట్ అనేటటువంటి ఒక కాన్సెప్ట్ ఈ మెసపటోమియా సివిలైజేషన్ నుంచే మొదలైందని మనం మాట్లాడుకున్నాం. సో ఏదైతే ఆ సిటీ స్టేట్ అనేటటువంటిది, అంటే నగర రాజ్యం అనేటటువంటి ఒక భావన ఈ నాగరికత, మెసపటోమియా నాగరికత నుంచే మనం మొదలైందిగా చెప్పుకోవచ్చు. అందులో ముఖ్యంగా చిన్న చిన్న పట్టణాలు ఏవైతే ఉన్నాయో, అంటే చిన్న చిన్న నగరాలు ఏవైతే ఉన్నాయో, ఆ నగరాల చుట్టూ ఉన్నటువంటి ప్రాంతాన్ని కలుపుకుని ఒక నగర రాజ్యంగా ఏర్పడటం అనేటటువంటిది మనం ఈ మెసపటోమియా సివిలైజేషన్లో చూస్తాం. ఓకే, సో ఇక్కడ ముఖ్యంగా ఉర్, అట్లనే ఎరిడు, ఎరిక్ లగాస్, అట్లనే నిప్పూర్, బాబిలన్ అనేటటువంటి కొన్ని రకాలైనటువంటి నగర రాజ్యాలు మనకు కనిపిస్తాయి. ఓకే, సో ఆల్దో ఆల్ ద సిటీస్ షేర్డ్ ద సేమ్ కల్చర్, ఈచ్ సిటీ హ్యాడ్ ఇట్స్ ఓన్ గవర్నమెంట్, రూలర్స్, వారియర్స్ అండ్ ఇట్స్ ఓన్ ప్యాటర్న్ గాడ్ అండ్ ఫంక్షన్ లైక్ అన్ ఇండిపెండెంట్ కంట్రీ. ఓకే, సో అవి ఎలా ఉండే అంటే, జనరల్గా ఒక నగర రాజ్యం అంటే మీకు అన్ని నాగరికతల్లో కూడా పట్టణాలు నగరాలు అనేటటువంటిది కనిపించడం సర్వసాధారణమే. అయితే ఇక్కడ ఉన్నటువంటి ఒక యూనిక్ ఫీచర్ ఏంటంటే, అదే నగర రాజ్యం, అదే నగరం ఒక నగర రాజ్యంగా ఏర్పడింది. సో ఒక అటానమస్ స్టేట్గా మారిపోయింది. ఓకే, సో ఇక్కడ ఇక ఒక సెంట్రలైజ్డ్ గవర్నమెంట్ ఉన్నప్పటికీ కూడా ఆ సెంటర్తో పనిలేనటువంటి ఒక విధం ఇక్కడ మనకు కనిపిస్తుంది. సొంతంగా వీళ్ళు ఏదైతే ఆ నగర రాజ్యంగా ఏర్పడినటువంటి నగరాలు అవి సొంతంగా నిర్ణయం తీసుకోవటం, దానికి సొంత ఒక సపరేట్ పాలకుడు ఉండటం. సో ఇక వీళ్ళు ఈ నగర రాజ్యాల మధ్య అప్పుడప్పుడు కొన్ని యుద్ధాలు చోటు చేసుకోవటం, బలహీనంగా ఉన్నటువంటి నగర రాజ్యాలని ఏదైతే బలవంతమైనటువంటి నగర రాజ్యాలు ఆక్యుపై చేసుకోవటం, ఇట్లా ఒక రకమైనటువంటి, అంటే అదే నగర రాజ్యాలు, అంటే వితిన్ ద సేమ్ సివిలైజేషన్,
within a particular civilization, they are acted as a independent. ఓకే సో ఇక్కడ ఇండిపెండెంట్ గా యాక్ట్ చేసేటటువంటి నగర రాజ్యాలు మనకు కనిపిస్తాయి. సో మెసపోమేన్ సిటీస్ వర్ యురికిష్, లగాస్ ఏవైతే ఉన్నాయో అవన్నీ కూడా సొంతంగా ఈ నగర రాజ్యాలుగా మారిపోయినాయి. ఓకే సో ఇక ప్రతి ఒక్క సిటీలో అంటే మనకి లాస్ట్ క్లాస్లో మనం మాట్లాడుకుంది జిగురాత్ అనేటటువంటి ఒక రకమైనటువంటి టెంపుల్ మనకు కనిపిస్తూ ఉందని. సో ఇది ఒక పిరమిడ్ పోలినటువంటి, ఈజిప్ట్లో ఉన్నటువంటి పిరమిడ్ని పోలినటువంటి ఆకారం కలిగి ఉంటుంది. కానీ ఇక్కడ స్టెప్ బై స్టెప్ ఉంటుంది. పిరమిడ్ మీకు ఒక ట్రయాంగులర్ షేప్లో ఎక్కడా కూడా స్టెప్పు అనేటటువంటిది మనకు కనిపించదు. కానీ ఒక జిగురాత్లో మాత్రమే ఒక 7-storied స్ట్రక్చర్ కనిపిస్తుంది. ఒక్కొక్క స్టోరేజ్ మీద ఇంకొక స్టోరేజ్ ఉంటూ ఏదైతే 7th storyలో మీకు ఆ పర్టికులర్ దేవుళ్ళు కానీ దేవతలు కానీ ఉండేటటువంటి పరిస్థితి మనకు కనిపిస్తూ ఉంటుంది అనమాట. ఓకే సో ఇక్కడ సిటీ స్టేట్ అనేటటువంటి ఒక భావన మనకి మొదటగా కనిపించినటువంటిది మెసపోమియాలో. ఓకే సో ఇక ప్రాచీన సుమేరియాలో నగర రాజ్యాల వ్యవస్థ ఉండేది. అంటే సుమేరియన్లు అనేటటువంటి వాళ్ళు ఒక మొదటి వంశస్థులుగా మనం మాట్లాడుకోవచ్చు. ఓకే సో మొదటి నాగరికతని ప్రారంభించినటువంటి ఒక రేస్ ఏదంటే సుమేరియన్ రేస్లో మనం మాట్లాడుకోవచ్చు. ఓకే సో ప్రాచీన సుమేరియాలో నగర రాజ్యాల వ్యవస్థ అనేటటువంటి మనకు కనిపిస్తుంది. ఒక నగరం దాని చుట్టూ ఉన్నటువంటి ప్రాంతం నగర రాజ్యంగా భావించబడుతుంది. అట్లనే సుమేరియన్లు ఒక కేంద్రీకృత రాజ్య స్థాపనను చేయలేకపోయారు కాబట్టి సో ఇక్కడ ప్రతి నగర రాజ్యానికి ఒక రాజు పటేషి, పిఏటిఈఎస్ఐ పటేషి అనేటటువంటి ఒక మహాపూజారి ఇక్కడ ఉండేటటువంటి వాడు. సో కొన్ని సందర్భాలలో రాజే మహాపూజారిగా వ్యవహరించేటటువంటి పరిస్థితి కూడా ఉండేది. లేదా ఒక్కొక్కసారి ఏదైతే రాకుమారుడు కూడా మహాపూజారిగా వ్యవహరించేటటువంటి పరిస్థితి ఉండేది. ఓకే సో ఇక్కడ మహాపూజారి అనేటటువంటి ఒక పూజారి ఏదైతే రాజుకి అసిస్టెంట్గా ఉండి తర్వాత క్రమక్రమంగా అతనే రాజుగా మారిపోయేటటువంటి పరిస్థితి మనకు కనిపిస్తుంది. ఓకే సో అందుకే చాలామంది అంటే ఇండియన్ హిస్టారియన్స్ చెప్పినటువంటి అంశం లైక్ డిడి కుశాంబి ఇలాంటి వ్యక్తులు ఏదైతే ఇండస్ వ్యాలీలో కూడా ఇలాంటి ఒక పాలక వర్గం ఉండేటటువంటి అవకాశం ఉండేది అనేటటువంటి ఒక భావన వెలిపించడం మనకు కనిపిస్తుంది. ఇక్కడ మనకి క్లియర్గా ఏదైతే ఒక ప్రీస్ట్ కింగ్ అనేటటువంటి భావన అంటే మహాపూజారి అనేటటువంటి ఒక భావన, అతనే రాజుగా ఉండటం, అతనే పురోహితుడిగా ఉండేటటువంటి పరిస్థితి ఉంది కాబట్టి అలాంటి పరిస్థితి కూడా ఏదైతే ఇండస్ వ్యాలీలో ఉండి ఉండొచ్చు అనేటటువంటి ఒక భావనని వ్యక్తీకరించడం అనేటటువంటి జరిగింది. ఓకే సో ఇంకా రకరకాలైనటువంటి అంశాలు మనం మాట్లాడుకున్నాం. ఏదైతే కొన్ని శిలాశాసనాలను బట్టి, ఏదైతే నిప్పూర్ శిలాశాసనాన్ని బట్టి, ఏదైతే ఇక్కడ ఉన్నటువంటి ఎరిక్ అనేటటువంటి ఒక నగరాన్ని అక్కడ అది ఒక నగర రాజ్యంగా ఉండేటటువంటిది, ఆ నగర రాజ్యానికి ఒక మహా పూజారి ఏదైతే ఉన్నారో ఆ మహాపూజారి ఎరిక్ అనేటటువంటి ఒక మహాపూజారి ద్వారా ఈ ఎరిక్ అనేటటువంటి నగరం స్థాపించబడిందని. సో ఇక అనేక నగర రాజ్యాలు అంటే అలాంటి పరిస్థితి మిగతా నగర రాజ్యాల్లో కూడా ఉండి ఉండొచ్చు అనేటటువంటి భావాన్ని రకరకాలైనటువంటి చిత్రకారులు చెప్పడం అనేటటువంటి జరిగింది. ఓకే సో ఇక్కడ ఈ నగర రాజ్యాల పాలనలో ఒక దైవదత్తాధికార సిద్ధాంతం, ముఖ్యంగా డివైన్ రైట్ థియరీ అనేటటువంటిది కామన్గా మనకి ఇక్కడ కనిపిస్తూ ఉంటుంది. ఓకే సో రాజ్యం మతాధికారం ఒకచోటనే కేంద్రీకృతమైతే పూజారులు నిరంకుశ పాలన అనేటటువంటిది ఒకటి పాటించేటటువంటి పరిస్థితి ఉండేది. ఓకే సో పూజారి చేతిలోనే పాలన, అట్లనే ఏదైతే పౌరోహిత్యం రెండూ కూడా అతని చేతిలోనే ఉన్నాయి కాబట్టి ఆటోమేటిక్గా ఆడ మోనార్కల్ ఫామ్ ఆఫ్ గవర్నమెంట్ అనేటటువంటిది ఎగ్జిస్ట్ అయ్యేటటువంటి అవకాశం ఉంది. ఓకే సో ఇక శాంతి భద్రతలను కాపాడటం, పొరుగు రాజ్యాల నుంచి వాళ్ళ భాగాలని భూభాగాలను రక్షించుకోవడం, అట్లనే వ్యవసాయం, వర్తకాలకు సంబంధించినటువంటి అంశాలని ఫాలో కావటం, ఇవన్నీ కూడా ఏదైతే మొదటి రాజ్యం లేదా మొదటి వంశ పాలన అనేటటువంటి సుమేరియన్ల ద్వారా మాత్రమే ఇది మొదలైంది. ఓకే సో ఇంకా ఎన్నో అభివృద్ధి చెందిన వాణిజ్య పరమైనటువంటి కొన్ని అంశాలు కూడా ఇక్కడ మనకు కనిపిస్తూ ఉంటాయి. అదే కాకుండా కొన్ని మనీ అనేటటువంటి ఒక భావన లేకపోయినప్పటికీ కూడా కొన్ని బ్యాంకులను పోలినటువంటి వ్యవస్థ కూడా ఆ కాలంలో మొదలైందంట. అట్లనే పన్నుల భారం ఎక్కువైనా ప్రజలు
సంపులుగా ఉన్నారు అనేటటువంటి ఒక పరిస్థితి కూడా ఉండేది. ఎందుకంటే అక్కడ ఒక ఏదైతే సారవంతమైనటువంటి నేల ఉంది కాబట్టి ప్రొడక్షన్ కూడా ఎక్కువ ఉండేది, వాటర్ ఫెసిలిటీ ఎక్కువ ఉండేది కాబట్టి. సో అక్కడ ఎలాంటి ఇబ్బందులు ఉండేటటువంటి పరిస్థితి లేదంట సుమేరియన్ కాలంలో. ఇక ఆ తొలి ప్రజాస్వామ్య వ్యవస్థ ఏదైతే మనం సుమేరియన్లు అనేటటువంటి ఒక ఒక రాజ్యం గురించి మాట్లాడుతున్నాము, ఒక నాగరికత గురించి మాట్లాడుతున్నాము. సో ఇక్కడ ఇక్కడ పెద్దలు అట్లనే సాధారణ ప్రజలతో కూడినటువంటి ఒక ఏదైతే పరిపాలనా వ్యవస్థలు కూడా ఉండేవి, ఒక సాధారణ సభ లాంటి వ్యవస్థ కూడా ఉండేదంట. అట్లనే అదే సభ, సాధారణ సభ ఏదైతే ఉన్నదో అది ఒక్కొక్కసారి ఏదైతే రాజుల్ని ఎన్నుకునేటటువంటి ఒక పరిస్థితి కూడా ఉండేదంట. ఓకే, సో అతను కొంతకాలం వరకు రాజుగా వ్యవహరించేటటువంటి వాడు. అతను ఏమన్నా తప్పులు చేసినట్లయితే అతని ప్లేస్లో మరో రాజుని ఎన్నుకునేటటువంటి ఒక హక్కు ఏదైతే ఆ సాధారణ సభకు ఉండేదంట. ఓకే, సో ఇలాంటి పరిస్థితి ఒకటి మనకి సుమేరియన్ కాలంలో కనిపించేది. ఇంకా అదే సుమేరియాన్ని పాలించినటువంటి వాళ్ళు ఏదైతే సుమేరియన్ కాలంలో చూసినట్లయితే యురుకాగినా అనేటటువంటి ఒక రాజు ఉండేటటువంటి వాడు. యురుకాగినా, URUKAGINA, యురుకాగినా అనేటటువంటి ఒక రాజు లగాస్ అనేటటువంటి ఒక నగర రాజ్యాన్ని పాలిస్తూ ఉండేటటువంటి వాడు. సో ఇతను ఒక న్యాయబద్ధమైనటువంటి పాలన చేశాడని, అంటే సామాన్య ప్రజలు ఎలాంటి ఇబ్బందులు పడకుండా ఒక సంక్షేమ పాలన చేశాడనేటటువంటిది ఈ ఈ యురుకాగిన కాలంలో జరిగినటువంటిది. ఓకే, సో ఇక అయితే అతని కాలంలో లుగల్ జగాసి అనేటటువంటి ఒక ఏదైతే దురాక్రమణదారుడు ఒక ఎనిమి వచ్చి అతన్ని ఓడించి ఆ లగాస్ అనేటటువంటి పట్టణాన్ని నాశనం చేసి అతను ఏదైతే ఈ సుమేరియన్ల యొక్క పాలన వంశ పాలనని అతను అంతం చేసినట్టుగా చెప్తారు. ఓకే, సో ఇక ఇతను ఏదైతే ఈ సుమేరియన్ కాలంలో రకరకాలైనటువంటి అంశాలు మనం చూసుకోవాలి. ఏదైతే కొత్త వ్యాపారాలు వృద్ధి చెందిన ఈ వృత్తి పనులు విస్తృతంగా కనిపించడం అనేటటువంటి మనం చెప్పుకోవచ్చు. అట్లనే విశాల భూభాగాలను సంయుక్తంగా నిర్వహించగల సమర్థవంతమైనటువంటి ఒక వ్యవస్థ వీళ్ళు సుమేరియన్ కాలంలో ఏర్పాటు చేశారు. అట్లనే వివిధ నగర రాజ్యాల్లో రాజులు పాలకులు అణచివేయబడి వారి స్థానంలో ఒక బలమైనటువంటి రాజ్యం ఏర్పడి ఒక బలమైనటువంటి రాజ్యానికి బలమైనటువంటి ఒక సైన్యం ఏర్పాటు కావటం అనేటటువంటిది ఈ సుమేరియన్ కాలంలో జరిగినటువంటిది. ఓకే, సో ఇంకొకటి ఒక ఏదైతే ఒక న్యాయ సూత్రాల క్రమబద్ధీకరణ, కోడిఫికేషన్ ఆఫ్ లాస్ అనేటటువంటిది కూడా ఈ సుమేరియన్ కాలంలో నుంచే మొదలైంది. ముఖ్యంగా ఉర్ నగర శాసనాల ఆధారంగా మనం చూసుకున్నట్లయితే మనకి ఇక్కడ యుర్ ఎంగుర్ అండ్ దుంగి అనేటటువంటి ఇద్దరు ఒక రాజులు కనిపించేటటువంటి వాళ్ళు ఆ రాజుల కాలంలో న్యాయ సూత్రాల యొక్క కోడిఫికేషన్ క్రోడీకరణ అనేటటువంటిది మొదలైంది. సో ఈ న్యాయ సూత్రాల క్రోడీకరణ ముఖ్యంగా చూసుకున్నట్లయితే వర్తకం, కొనుగోలు, అమ్మకాలు, అట్లనే అప్పులు లావాదేవీలకు సంబంధించి, అట్లనే దత్తత, అట్లనే ఆస్తి హక్కుకు సంబంధించినటువంటి విషయాలన్నిటికి సంబంధించిన వాటికి కూడా ఒక చట్టబద్ధమైనటువంటి ఒక అంశాలుగా గుర్తించి కొన్ని చట్టాలు చేయడం అనేటటువంటి జరిగింది. అట్లనే ఉన్నత న్యాయస్థానాల్లో న్యాయాధిపతుల వ్యవస్థకు కూడా మొదలు కావటం అనేది జరిగింది ఈ కాలంలోని. ఓకే, సో ఇక వీళ్ళ తర్వాత చూసుకున్నట్లయితే ఏదైతే మనం మాట్లాడుకున్నాం లుగల్ జిగాసి అనేటటువంటి ఒక రాజు ఏదైతే ఒక శత్రువు ద్వారా నాశనమైనటువంటి ఈ సుమేరియన్ నాగరికత పునాదుల మీద అకడియన్ అనేటటువంటి ఒక ప్రభుత్వ వ్యవస్థ, అంటే మరో వంశం అనేటటువంటిది మొదలైంది, మరో నాగరికత కూడా మనం మాట్లాడుకోవచ్చు. ఓకే, మీకు తెలుసు ఇది ఏదైతే సుమేరియన్ కాలం 3000 నుంచి 2400 క్రీస్తుపూర్వం 400 మధ్యలో అంతమైపోతే క్రీస్తుపూర్వం 2400 నుంచి అకాడియన్కి సంబంధించినటువంటి ఒక మరో నాగరికత మొదలైంది. సో ఇది జనరల్గా ఇందులో మనం చూసుకున్నట్లయితే సెమెటిక్ అనేటటువంటి ఒక జాతికి సంబంధించినటువంటి వ్యక్తుల ద్వారా, అంటే ఒక రేస్ ద్వారా మొదలైనటువంటి నాగరికత చెప్పుకోవచ్చు. ఇందులో మొదటి సర్గోన్ అనేటటువంటి ఒక రాజు మనకి ఇందులో కనిపిస్తాడనమాట. ఓకే, సో సర్గోన్ 1 అనేటటువంటి రాజు మనకి ఇక్కడ కనిపిస్తాడు. సో మీకు మరొక స్క్రీన్లో నేను చూపిస్తాను వాళ్ళకి సంబంధించినటువంటి ఓకే స్క్రీన్ కనిపిస్తుందా మీకు? కనిపిస్తుంది సార్. యా రైట్,
సో ఇక్కడ మెసపటోమియాలో కనిపిస్తుంది సార్ రైట్ రైట్ థ్యాంక్ యూ ఇంకా మెసపటోమియాలో మొదటి వంశం లేదా మొదటి నాగరికతగా చెప్పుకునేటటువంటి సుమేరియన్ అలా కాలం అంతమైపోయిన తర్వాత అదే ప్లేస్లో అదే పునాదుల మీద ఎక్కడియన్కి సంబంధించినటువంటి ప్రభుత్వం మొదలు కావటం అనేటటువంటి చూసిన ఆ ప్రభుత్వంలో ముఖ్యంగా మొదటి సర్గోన్ అనేటటువంటి వాడు సర్గోన్ వన్ సర్గోన్ ఆఫ్ అక్కడ్ అనేటటువంటి ఒక మొదటి రాజుగా చెప్పుకునేటటువంటి అతను ఒక సైనిక నాయకుడు అట్లనే సుమేరియన్ను ఓడించి ఈ ఆ అకడియన్ రాజ్యాన్ని అతను స్థాపించినట్టుగా చెప్పుకోవచ్చు ఓకే సో ఇక ఏదైతే ఇతని కాలంలో అంటే లుగల్ జుగాసి కాలంలో లగాస్ ఏదైతే ఒక నగర రాజ్యంగా ఒక రాజధానిగా ఉన్నదో ఇతని కాలంలో అగడి అనేటటువంటి ఒక ప్రాంతాన్ని ఇతను రాజధానిగా చేసుకొని పాలించడం అనేటటువంటి జరిగింది ఓకే సో ఇక ఇతను ఏదైతే లుగల్ జుగాసిని ఓడించి ఆ ప్రాంతాన్ని మొత్తం కూడా ఆక్యుపై చేసుకొని ఏదైతే ఈ పర్షియన్ గల్ఫ్ నుంచి మెటీరియన్ సీ వరకు కూడా మొత్తం ప్రాంతాన్ని ఆక్యుపై చేసి అతను ఒక రాజ్యాన్ని స్థాపించినట్టుగా చెప్తాడు సో ఇతని కాలంలో చూసుకున్నట్లయితే రాజ్యాన్ని వివిధ భాగాలుగా విభజించి ప్రతి పాలనా భాగానికి ఒక గవర్నర్ని నియమించాడు అట్లనే శాంతిని స్థాపించబడి ప్రజా జీవనం సుఖమయమయ్యేలాగా ఇతను కొన్ని కార్యక్రమాలు చేయడం అనేటటువంటి జరిగింది సో ఇక జనరల్గా అంటే లాస్ట్ ఇతని కాలం అంటే ఇతని తర్వాత ఒకళ్ళిద్దరు రాజులు పాలించినప్పటికీ కూడా తర్వాత కాలంలో రకరకాలైనటువంటి అంతర్గాహ కలహాలు అట్లనే విదేశీ దండయాత్రల ద్వారా ఆటోమేటిక్గా ఇది అక్కడియన్ రాజ్యం అనేటటువంటిది పూర్తిగా ఏదైతే అంతమైపోవటం అనేటటువంటిది మనం చూడొచ్చు ఓకే సో ఇక దీన్ని అంటే జనరల్గా సర్గోన్ కాలాన్ని మనం ఏదైతే ఒక సారవంతమైనటువంటి చంద్రాకృతిగా చెప్తాం ఫెర్టైల్ క్రిసెంట్గా మనం చెప్తాము ఆ కాలంలో పంటలు చాలా విరివిగా పండటం అట్లనే ప్రజలు సుఖశాంతులతో ఉండటం సో ఇవన్నీ కూడా మనకి మనం చెప్పుకునేటటువంటి అంశాలు అన్నమాట ఓకే సో ఇక దీన్ని మనం ఫస్ట్ ఎంపైర్గా చెప్పుకోవచ్చు ఇక్కడ ఎందుకంటే సిటీ స్టేట్ రిమైన్డ్ ఇండిపెండెంట్ అంటిల్ కింగ్ సర్గోన్ స్టార్టెడ్ ఇన్వేడింగ్ అండ్ కంట్రోలింగ్ దెమ్ అట్లనే ఎవరైతే రకరకాలైనటువంటి శత్రువులు ఉన్నారో వాళ్ళందరినీ ఓడించి అతను ఒక మంచి అంటే రాజ్యాన్ని పటిష్టంగా ఉండేలాగా స్థాపించడం ఓకే సో ఒక రకమైనటువంటి కేంద్రీకృతమైనటువంటి పాలనని అతను అందించడం అనేటటువంటి జరిగింది అనమాట ఓకే సో సిన్స్ ఈ కంట్రోల్డ్ ఆల్ మెసపటోమియా వాజ్ నౌ యాన్ ఎంపైర్ ఓకే ఇతని కాలం నుంచి ఒక ఇంపీరియల్ ఎంపైర్గా మారిపోయింది ఓకే సర్గోన్ వాజ్ ఏ క్రూయల్ అండ్ హార్ష్ కింగ్ ద సిటీ స్టేట్స్ వర్ కాన్స్టెంట్లీ రెబలింగ్ అండ్ స్ట్రగ్లింగ్ ఫర్ ఇండిపెండెన్స్ ఓకే సో ఇతని కాలంలో రకరకాలైనటువంటి అంతర్కలహాలు ఇతని కాలం తర్వాత కూడా జరగటం ద్వారా ఆటోమేటిక్గా ఈ అకడియన్ అనేటటువంటి ఈ ప్రభుత్వం అది ఎండ్ కావటం అనేటటువంటి జరిగింది ఓకే సో ఇక ఈ అకడియన్స్ తర్వాత మనం చూసుకున్నట్లయితే అమురైట్స్ అనేటటువంటి మరో పాలనా క్రమం రావటం అనేటటువంటి జరిగింది వీళ్ళు 2000 క్రీస్తుపూర్వం 2000 నుంచి 900 వరకు పాలించినటువంటి పరిస్థితి మనకు కనిపిస్తుంది సో ఈ అమురైట్స్లో ముఖ్యంగా మనం చూసినట్లయితే ఇది ఒక సంచారమైనటువంటి తెగ ఇది తూర్పు భాగాల నుంచి దాడి చేసి అనేక నగరాలను ఇది కైవసం చేసుకోవటం అనేటటువంటి జరిగింది సో ఫైనల్గా ఏదైతే ఒక అమురైట్ ఏదైతే ప్రాంతం అంటే ఒక అమురైట్ ప్రభుత్వాన్ని వీళ్ళు ఏర్పాటు చేయడం అనేటటువంటి జరిగింది వీళ్ళు యూఫ్రటిస్ నది ఒడ్డున ఏదైతే బాబిలోన్ అనేటటువంటిది ఒక ప్రాంతం ఉందో ఆ బాబిలోన్ పరిసర ప్రాంతాల్లో ఏదైతే వీళ్ళు ఆ బాబిలోన్ ప్రాంతాన్ని ఒక ఉన్నతమైనటువంటి నగరంగా చేసుకొని దాన్ని రాజధానిగా చేసుకొని ఈ అమురైట్ ప్రభుత్వాన్ని ఏర్పాటు చేశారు కాబట్టి దీన్నే మనం ఓల్డ్ బాబిలోన్ గా పిలుస్తాము ఓకే సో ఓల్డ్ బాబిలోనియన్ సివిలైజేషన్గా పిలుస్తాము సో దీన్నే ఓల్డ్ బాబిలోనియన్ ఎంపైర్గా కూడా మనం పిలుస్తాము అమురైట్ ప్రభుత్వాన్ని ఓకే సో ఇక అమురైట్ ప్రభుత్వంలో అంటే అమురైట్ పాలన కాలంలో ఒక గొప్ప రాజుగా చెప్పుకునేటటువంటి వాడు హమురాబి ఓకే సో హమురాబి ఒక మొత్తం ఒక 43 సంవత్సరాలు పాలించినటువంటి ఒక రాజుగా చెప్పుకోవచ్చు ఇతని కాలంలో ఏదైతే ఈ మెసపటోమియా నాగరికతను స్వర్ణయుగంగా కూడా చెప్పుకోవచ్చు ఓకే సో ఒక సమర్థవంతమైనటువంటి కేంద్ర ప్రభుత్వాన్ని స్థాపించి అట్లనే ఒక బాబిలోనియాన్ని సమైక్యమైనటువంటి ఒక రాజ్యంగా తీర్చిదిద్దడం అనేటటువంటి జరిగింది
ఇతను ఒక డివైన్ రైట్ థియరీ ఒక దైవదత్తాతగార సిద్ధాంతాన్ని అంటే ఫాలో అవుతున్నప్పటికీ కూడా ఆ మత సంబంధ వేడుకల్లో కూడా పాల్గొనేటటువంటి వాడు. ఓకే, సో ఒక సమర్థవంతమైన న్యాయమైన ఒక ఏదైతే ఒక నిర్దిష్టమైనటువంటి పాలనా యంత్రాంగాన్ని ఇతను రూపొందించడం అనేటటువంటి జరిగింది. అట్లనే రాష్ట్ర గవర్నర్లకి నిర్దిష్టమైనటువంటి ఆదేశాలు ఇవ్వటం, అట్లనే వారు ఏదైతే అలాంటి ఆదేశాలను సక్రమంగా పాటించే విధంగా వాళ్ళని చూడటం అతను చేసినటువంటి ఒక పని. అట్లనే మట్టి ముద్రల మీద రాయించబడినటువంటి 55 ఆదేశ సూత్రాలు ఇతని కాలానికి సంబంధించినవి. వాటిలో పన్నుల వసూలు, వరదల తర్వాత తీసుకోవాల్సినటువంటి చర్యలు, సంతలో అంటే ఫెయిర్స్ కాలం టైంలో అధికారులు చేయవలసినటువంటి పనులు, అవినీతి అధికారుల మీద తీసుకోవాల్సినటువంటి చర్యలు, కాలువలు తవ్వించడం, ఇవన్నీ కూడా దేవాలయాలకి నిధులు అట్లనే భూములను ఇవ్వటం అనేటటువంటి విషయాలు ఆటోమేటిక్గా 55 ఆదేశ సూత్రాల్లో మనకు కనిపిస్తూ ఉంటాయి. ఓకే, సో ఇక ఇతని కాలంలో చూసుకున్నట్లయితే పర్షియా అంటే పర్షియన్ గల్ఫ్ నుంచి కిష్ అనేటటువంటి నగరం వరకు ఒక కెనాల్ని అతను తవ్వించడం, అట్లనే ఆ కెనాల్ ద్వారా వచ్చినటువంటి వాటర్ ద్వారా ప్రజలు వ్యవసాయం చేసుకునేటటువంటి పరిస్థితి, ఎన్నో వేస్ట్ ల్యాండ్స్ని ఇతను సాగులోకి తీసుకురావడం అనేటటువంటిది ఇతను చేసినటువంటి ఒక గొప్ప పని. ఓకే, సో ఇతను న్యాయపాలన చూసినట్లయితే అత్యున్నత న్యాయాధీశుడిగా తనే స్వయంగా వివాదాలని విని పరిష్కరించేటటువంటి వాడు, అట్లనే న్యాయాధిపతులు తీర్పు సక్రమంగా లేవని భావించినప్పుడు స్వయంగా ఏదైతే తీర్పుని పునర్విచారణకు తీసుకునేటటువంటి వాడు. ఓకే, సో అదే కాకుండా న్యాయాల సూత్రీకరణ మనకు కనిపిస్తుంది, ఏదైతే కోడిఫికేషన్ ఆఫ్ లాస్ అని చెప్పినాము. సో న్యాయాల సూత్రాలన్నింటినీ ఒక చోట ఏదైతే క్రోడీకరించి వాటిని చదువుకోవటానికి ఆచరించడానికి వీలుగా బహిరంగ ప్రదేశాల్లో ఉంచడం ఇతను తీసినటువంటి సంస్కరణలో ముఖ్యమైనటువంటి అంశాలుగా మనం చెప్పుకోవచ్చు. ఓకే, సో ఇక్కడ ఏదైతే అతను చేసినటువంటి న్యాయ సూత్రాల క్రోడీకరణ ఏదైతే 1902లో సూసా అనేటటువంటి నగరంలో దొరికినటువంటి ఏదైతే ఒక 8 అడుగులు గల ఒక నల్లరాతి స్తంభకార రాయి మీద చెక్కబడినటువంటి అంశాలు కొన్ని బయటపడతాయి. ఆ స్తంభానికి ఒక వైపున న్యాయ సూత్రాలు చెక్కబడి ఉంటే మరోవైపున హమురాబి అంటే సూర్యభగవాన్ని హమాస్ అనబడేటటువంటి ఆ సూర్యభగవాన్ని వాటిని గ్రహించినట్టుగా అతని బొమ్మ కనిపిస్తూ ఉంటుందన్నమాట. ఓకే, సో ఇక ఆ చెప్పినటువంటి క్రోడీకరించబడినటువంటి సూత్రాలు ఏంటి అంటే వివిధ రకాలు సూత్రాలు కనిపిస్తాయి. ఒకటి కార్మిక వర్గాల చేతి పనుల వారికి సంబంధించినటువంటి విషయాలు, వాటి జీతభత్యాలు, అట్లనే పేదవారికి, వితంతువులకు, అనాథలకు అట్లనే ఆర్థిక రక్షణ కల్పించడం, అట్లనే న్యాయం చేకూర్చేటటువంటి కొన్ని అంశాలు, అట్లనే చిన్న నేరాలకు కఠినమైనటువంటి శిక్షలు విధించడం, అట్లనే ఏదైనా వైద్యుని అశ్రద్ధ వల్ల రోగి చనిపోయినట్లయితే ఆ కనుచూపోయిన వైద్యుని చేతులు నరికివేయడం అతని ద్వారా జరిగినటువంటి మిస్టేక్కి, అట్లనే మొత్తం ఇందులో 285 సూత్రాలు ఉన్నాయి. అవి ఆస్తి హక్కుకు సంబంధించి, అట్లనే ఆస్తి అమ్మకానికి, కొనుగోలుకు సంబంధించి, అట్లనే వర్తక వ్యాపారాలకు సంబంధించి, కుటుంబ వ్యవస్థకు సంబంధించి, అట్లనే కార్మిక శాసనాలు, ఇవన్నీ కూడా అందులో కనిపిస్తాయి. ఓకే, సో ఇక హమురాబి కోడ్లో మనం చూసుకున్నట్టే, కోడ్ ఆఫ్ హమురాబిలో మనం చూసుకున్నట్లయితే ఏదైతే స్త్రీలకు ప్రాధాన్యం ఇవ్వటం, అందులో వాళ్ళకి ఆస్తి హక్కు కల్పించడం, ఇవన్నీ కూడా మనకి అట్లనే వాళ్ళు ఏదైతే వ్యవసాయంలో పాలు పంచుకోవటం, ఏదైనా చిన్న చిన్న ఉద్యోగాలు చేసేటటువంటి ఒక పరిస్థితి కనిపించేది అనమాట. ఓకే, సో ఇట్లా ఇది హమురాబి కోడ్గా మనం చెప్పుకోవచ్చు. సో హమురాబి వన్ ఆఫ్ ద మోస్ట్ ఇంపార్టెంట్ రూలర్ ఫ్రమ్ దిస్ అమురైట్. ఓకే, సో ఇక అమురైట్ తర్వాత చెప్పుకున్నట్లయితే అసీరియన్ కాలం కనిపిస్తుంది. సో ఇక ఇవన్నీ మీరు చూడొచ్చు, ఏ సివిలైజేషన్ నీడ్స్ లాస్ ద ఫస్ట్ సెట్ ఆఫ్ రిటర్న్ లా ఏదైతే హమురాబి కాలంలో కనిపించింది, దాన్ని కోడ్ ఆఫ్ హమురాబిగా చెప్తారు. సో ఇది ఆల్రెడీ మీకు స్క్రీన్ మీద కల్పిస్తూ ఉంటుంది. ద లాస్ బికేమ్ నోన్ యాజ్ ఐస్ ఫర్ ఎన్ ఐ లాస్ బికాస్ ద కాన్సిక్వెన్స్ వుడ్ బి ఫిట్ ద క్రైమ్. ఓకే, సో ఇవి హమురాబికి సంబంధించినటువంటి అంశాలు. ఇక హమురాబి తర్వాత మనం చూసినట్లయితే అసీరియన్ రాజ్యం ఏదైతే పాలన కనిపిస్తూ ఉంటుంది. సో ఈ అసీరియన్లో మనం చూసుకున్నట్లయితే జనరల్గా ఇందులో చెన్నా షరీఫ్ అనేటటువంటి అతని నాయకత్వంలోని ఈ బాబిలోన్ ప్రాంతాన్ని నాశనం చేసి, అట్లనే అతని తర్వాత ఏదైతే మనం పాలనా క్రమంలో చూసుకున్నట్లయితే ఏదైతే మొదటి షాల్ మనేషర్ అనేటటువంటి ఎస్హెచ్ఏఎల్ ఎంఏఎన్ఈఎస్ఏఆర్ షాల్ మనేషర్
వన్ ఏదైతే ఒక పాలకుడుగా నియమించబడతాడు. సో ఇందులో అతని కాలంలో ఒక కేంద్రీకృతమైనటువంటి ప్రభుత్వం ఏర్పడుతుంది. అతని కాలంలో కలక్ అనేటటువంటి ఒక ప్రాంతం రాజధానిగా ఏర్పడుతుంది. సో అతని తర్వాత రెండో తిగ్లిక్ పిలేషర్ అనేటటువంటి అతను మరో రాజుగా కూడా చెప్పుకోవచ్చు. ఓకే, సో ఇతని కాలంలో మనకి అషూర్, అర్బిలా, కలక్, నివే అనేటటువంటి కొన్ని పట్టణాలు ఆవిర్భావం మనకు కనిపిస్తుంది. ఇక విస్తృత సామ్రాజ్యంలో చూసుకున్నట్లయితే రాజకీయ వ్యవస్థ బాగా అనుసంధించబడినది. అట్లనే చక్రవర్తి సర్వ శాసనకర్తగా ఈజ్ ద సుప్రీం. ఓకే, సో అధికారులు అతని ఆదేశాలు పాటించాలి. అట్లనే రాజులకు సలహా ఇచ్చేటటువంటి ఒక ఉన్నత మండలి, ఒక కౌన్సిల్ ఆఫ్ మినిస్టర్స్ అనేటటువంటివి ఉండేది. అధికారులను నియమించడం, భద్రఫ్ చేయడం, అట్లనే శిక్షలు విధించడం, ఇవన్నీ కూడా రాజుకి ఇష్టప్రకారం మాత్రం జరుగుతూ ఉండేవి. అట్లనే సామ్రాజ్యం రాష్ట్రాలుగా విభజించబడేవి. ఓకే, సో ఇట్లా ప్రతి రాష్ట్రానికి ఒక గవర్నర్గా ఉండేటటువంటి వాడు. సో ఒక ప్రాంతం నుంచి మరో ప్రాంతానికి రహదారులు వేయించడం, అట్లనే ఒక తపాలా పద్ధతి, పోస్టల్ సిస్టమ్ కూడా ఈ కాలంలోనే మొదలైంది. ఓకే, సో ఇక ఇవే కాకుండా మనం చూసినట్లయితే న్యాయపరమైనటువంటి అంశాలు కూడా మనకు కనిపిస్తాయి. ఇందులో ముఖ్యంగా శిక్షలు కూడా చాలా కఠినంగా ఉండేవి. విచారణలో చిత్రహింసలు పెట్టేటటువంటి పరిస్థితి ఉండేది. వెట్టి చాకరి, కొరడాలతో కొట్టడం, చెవులు ముక్కులు పోయించడం అనేటటువంటి, కళ్ళు బిగించడం అనేటటువంటి శిక్షలు చాలా కఠినంగా ఉండేవి. ఓకే, సో ఇక వీళ్ళ తర్వాత అంటే అసిరియా పాలకుల్లో కొన్ని దుర్మార్గపు చర్యలు కూడా మనకు కనిపించేటటువంటిది. సో దీని ద్వారా ఏదైతే ప్రజల నుంచి సానుభూతిని పూర్తిగా వీళ్ళు కోల్పోవటం అనేటటువంటిది జరిగింది. సో ఆటోమేటిక్గా అసుర్ బనిపాల్ అనేటటువంటి ఒక రాజు ఎవరైతే ఉన్నారు, చివరి రాజుగా చెప్పుకున్నట్లయితే, అతని మరణానంతరం అంటే అతను చనిపోయిన తర్వాత ఇక పూర్తిగా ఈ ఏదైతే ఈ అసిరియన్ రాజ్యం పూర్తిగా అంతమైపోయింది అనమాట. ఓకే, సో ఇక వీళ్ళ తర్వాత చూసుకున్నట్లయితే చాల్దియన్ పాలన మనకు కనిపిస్తూ ఉంటుంది. ఓకే, సో ఇక చాల్దియన్లు చూసుకున్నట్లయితే అసిరియాలను జయించినటువంటి చాల్దియన్లు ఒక నూతన బాబిలోన్ సామ్రాజ్యాన్ని స్థాపించారు. ఓకే, సో మనం ఏదైతే ఈ అకడియన్ సామ్రాజ్యాన్ని పాత బాబిలోన్గా పిలుస్తామో, అట్లనే ఈ చాల్దియన్ సామ్రాజ్యాన్ని నూతన బాబిలోన్ సామ్రాజ్యంగా మనం పిలుచుకోవచ్చు. ఎందుకంటే మళ్ళా బాబిలోన్ని వీళ్ళు క్యాపిటల్గా చేసి పాలించడం అనేటటువంటి జరిగింది. సో ఇందులో ఒక ముఖ్యమైనటువంటి రాజుగా, మొదటి రాజుగా చెప్పుకున్నట్లయితే నబోపాలసార్. ఓకే, NABOPOLASSAR. ఓకే, నబోపాలసార్ అనేటటువంటి అతను మొదటి రాజుగా సామ్రాజ్యనేతగా వచ్చాడు. సో అతని తర్వాత సామ్రాజ్యానికి వచ్చినటువంటి వాడు నెబుకడ్నెజర్. ఓకే, సో నెబుకడ్నెజర్ ఇతను పాలనలో ఈ ఏదైతే ఈ చాల్దియన్ కాలానికి సంబంధించినటువంటి సామ్రాజ్యం ఒక పతాక స్థాయికి వెళ్ళిపోవడం అనేది. సో ఇక నెబుకడ్నెజర్ సంబంధించినటువంటి ఈ ప్రాంతపు విజేతగా, ఒక రాజనీతిజ్ఞుడిగా, ఒక గొప్ప రాజుగా మనం చెప్పుకోవచ్చు. ఇక ఇతను కాలంలో చేసినటువంటి అంశాలు మనం చూసుకున్నట్లయితే ఈ ఈజిప్ట్ యూప్రటిస్ ఏదైతే నది ప్రాంతం ఉందో, ఆ సమీపాన ఏదైతే అసిరియా, ఈజిప్టు సైన్యాలని ఓడించి ఆ ప్రాంతాన్ని పూర్తిగా అతని ఆధీనంలోకి తెచ్చుకున్నాడు. అట్లనే జెరూసలేంని ఏదైతే ధ్వంసం చేసి అక్కడ ఉన్నటువంటి యూదు జనాభాన్ని పూర్తిగా డిస్ట్రాయ్ చేశాడు. ఓకే, సో ఇక దొరికిన వాళ్ళని తీసుకొని ఈ బాబిలోనియన్కి తీసుకొచ్చి బందీలుగా చేశాడు, యుద్ధ ఖైదీలుగా, బానిసలుగా మార్చాడు. ఓకే, సో అందుకే ఓల్డ్ టెస్టామెంట్ ఏదైతే ఉందో, ఓల్డ్ బైబిల్గా మనం మాట్లాడుకోవచ్చు, అందులో నెబుకడ్నెజర్ని ఒక దయ్యపు బిడ్డగా, ఒక దుర్మార్గుడిగా, ఇట్లా రకరకాలుగా అందులో చెప్పడం అనేటువంటిది జరిగింది. ఓకే, సో ఇక నెబుకడ్నెజర్ పాలనలో బాబిలోన్ నగరం చాలా అందంగా ఉన్నది. అలాగే ఉద్యానవనాలు, వేలాడే ఉద్యానవనాలు, హ్యాంగింగ్ గార్డెన్స్ అనేటటువంటి నిర్మాణం మనకు కనిపిస్తూ ఉంటుంది. అట్లనే ఆ బాబిలోన్ నగరం చుట్టూ ఒక 145 మైళ్ళ చుట్టుకొలత గల ఒక పెద్ద చెరువు నిర్మాణం ఉండేది. కొన్ని పంట కాలువలు ఇట్లు అతను తవ్వించడం అనేది జరిగింది. సో ఇక అతను చనిపోయిన తర్వాత ఆటోమేటిక్గా సైరస్ అనేటటువంటి ఒక పర్షియన్ రాజు ఎవరైతే ఉన్నాడో, ఇతను దీన్ని ఏదైతే మెస్టోమియా సామ్రాజ్యాన్ని అతను ఆక్యుపై చేసుకోవడం అనేటటువంటి జరిగిందన్నమాట. ఓకే,
సో ఇది ఈ మెస్టోమియాకి సంబంధించిన పొలిటికల్ ఎఫైర్స్. ఇక నెక్స్ట్ క్లాస్లో చూద్దాం మిగతా అంశాలు. ఆల్రెడీ మనకి వన్ మినిట్ ఆఫ్ లెస్ దెన్ వన్ మినిట్ ఆఫ్ ద టైం ఉన్నది కాబట్టి సో ఇక దీనికి సంబంధించినటువంటి అంటే జాగ్రత్త లొకేషన్ కానీ అట్లనే ఏదైతే పొలిటికల్ కండిషన్కి సంబంధించినటువంటి వాటిలో ఏమన్నా డౌట్స్ ఉంటే మీరు చెప్పొచ్చు. స్టూడెంట్స్ ఆర్ యు హియరింగ్ సార్? రైట్. సో ఏమైనా డౌట్స్ ఉన్నాయా?